వెల్కమ్ టు ఆలా మీడియా. నేను లక్ష్మి. మనం పడుకున్నప్పుడు గొంతు వెనుక భాగం వదులై శ్వాస తీసుకోవడానికి ఇబ్బంది ఏర్పడుతుంది. ఆ సమయంలో గురక తీసుకునేటువంటి పద్ధతిలో శ్వాస తీసుకుంటారు. అయితే గురకను తగ్గించుకోవడానికి కొన్ని చిట్కాలను పాటిస్తే సరిపోతుంది. తల క్రింద గట్టిగా ఉండేటువంటి దిండ్లు పెట్టుకొని పడుకోవాలి. వెల్లకిలా కాకుండా ఒక పక్కకు తిరిగి పడుకోవాలి. ఆవిరి పడితే నాజల్ బ్లాకేజ్ క్లియర్ అయ్యి గురక సమస్య తగ్గుతుంది. పడుకునే ముందు పిజ్జాలు, బర్గర్స్, చీజ్, పాప్కార్న్స్ వంటివి తినకూడదు. మందు, సిగరెట్ అలవాటు ఉన్నవారికి గురక తగ్గాలి అంటే ముందుగా అవి మానేయాలి.